މީގެ ދެތިން ދުވަސް ކުރިން އަޅުގަނޑުމެން ސޮއެކޮށްފަ އޮންނާނެ އާރްޑީސީއާއެކީގަ މަގު ހެދުމުގެ މަޝްރޫޢު ވެސް. އެ މަޝްރޫޢު ވެސް އިރާދަކުރެއްވިއްޔާ ފެށިގެންދާނެ. އެވެސް އެއީ ރިޔާސީ އިންތިޚާބުގަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ވެފައި ވައުދެއް. އެހެންވީމާ، މަގު ހެދުން ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް އަވަހަށް ފެށި އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް އެ މަޝްރޫޢު ވެސް ކާމިޔާބު ކަމާއެކީގަ އަޅުގަނޑުމެން ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން އަރުވާ. މިރަށުގަ އަޅުގަނޑު ވީ އަނެއް މުހިއްމު އެއް ވައުދަކީ ގެދޮރުގެ ވައުދު. ދެން މީގަ ވެސް އެބައުޅޭ ދެތިން ކަމެއް ފާހަގަކޮށްލަން ޖެހޭ. މިދިޔަ ސަރުކާރުގަ ފެށިފައި މަޝްރޫޢެއް ހަވާލުކުރުމުގަ ވަރަށް ގިނަ މައްސަލަ ދިމާވެއްޖެ. އެންމެފަހުން ކޯޓު ހުކުމެއް ވެސް މިއޮތީ އައިސް. އެހެންވީމަ، ވަކި ގޮތަކަށް މިއޮތީ މިހާރު ކޯޓުގެ ހުކުމަށް ތަބާވުމުގެ ގޮތުން ކައުންސިލަށް ވެސް މިނިސްޓްރީއަށް ވެސް މާބޮޑު ކަމެއް ކުރެވޭ ގޮތަކަށް ނޫން. އަޅުގަނޑު ވައުދުވެފަ އޮންނާނެ މި ސަރުކާރުން އާ މަޝްރޫޢެއް ފަށާނެ ވާހަކަ. 100 ހައުސިން ޔުނިޓް އެގޮތުން އެޅުމަށްޓަކާ މިހާރު ވާނީ މި ޓެންޑަރިންގެ އިނިޝިއަލް ޕްރީ ކޮލިފިކޭޝަން ސްޓޭޖުގެ ތެރެއިން ހުޅުވާލެވި ބަޔަކު ކުރިމަތިލާފަ އެބައޮތް. އެހެން އެ މަރުހަލާ ނިމުނީމަ ދެން އަގު ހުށައެޅުމަށް އަޅުގަނޑުމެން ހުޅުވާލާނަން. މާނަޔަކީ އާ އިތުރު 100 ހައުސިން ޔުނިޓް ފްލެޓް މަޝްރޫޢު، އާ 100 ފްލެޓް މަޝްރޫޢު އެޅުމުގެ މަސައްކަތް ކުރުމުގެ ބަޔަކު ހޯދުމާ އެގްރީމެންޓް ހެދުމުގެ މަރުހަލާ މިހާރު ތީ ފެށިފައޭ. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ މިރަށުގަ އިތުރު 100 ހައުސިން ޔުނިޓުގެ މަޝްރޫޢު ފަށައިދޭނަން. ދެން މި މަޝްރޫޢުގެ ދަށުން ލިބޭ ޔުނިޓްތައް ލިބޭ ފަރާތްތައް ކަނޑައަޅާނީ ރަށުގެ ރައްޔިތުން. މާނަޔަކީ ރަށުގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ އެކީގަ މިރަށުގެ ހާލަތަށް ރިޢާޔަތްކޮށް ކައުންސިލުން ކަނޑައަޅާ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުގެ ހަމަ ލަފަޔާ އެކީގަ ކައުންސިލުން ކަނޑައަޅާ މިންގަނޑެއް މިނިސްޓްރީއަށް ހުށައެޅީމަ، ގާނޫނާ ގަވާއިދު ތަންދޭ ގޮތަކަށް އެކަން އޮތީ އަޅުގަނޑުމެން އެޕްރޫވް ކުރާނަން. އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ ވެސް ހުރިހާ ރަށެއްގަ ވެސް އެ ލޯކަލިޓީއެއްގަ އެ ރަށެއްގަ ހާލަތު އޮތް ގޮތް އެ ރަށެއްގަ ގެދޮރު ދިނުމުގަ އޮންނަން ވާނީ ރިފްލެކްޓް ކުރެވިފަ ނޫނީ ފެންނަން އޮންނަން ވާނީ މިންގަނޑު ހެދިފަ އޮންނަން ވާނީ އެގޮތަށް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މިރަށުން ވެސް ހުށައަޅާ މިންގަނޑު ޕޮއިންޓު ދޭ ނިޒާމް ނޫނިއްޔާ މިންގަނޑު އަޅުގަނޑުމެން ބަލައިގަންނާނަން ގާނޫނަކާ ހިލާފު ނުވަންޏާ ނޫނިއްޔާ ގެޒެޓް ކުރެވިފަ އޮންނަ ގަވާއިދަކާ ހިލާފު ނުވާ ހިނދަކު. އެހެންވީމަ މިދެންނެވި މަޝްރޫޢު ފަށާއިރުގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިހާރު މި މައްސަލަ ޖެހިގެން މިއުޅޭ ހާލަތު އެފަހަރު ދެން ދިމާ ނުވާނެ ގޮތަށް ގެންދެވޭނެ ކަމަށް.